އަދި ތަޖުރިބާކާރު ކުޅުންތެރިޔާ އަދި ކޯޗެއްގެ މަގާމުވެސް އަދާ ކުރަމުން އަންނަ. އަދި މިހާރުގެ އެއްވެސް މުބާރާތަކުން ކުޅޭތަނެއް ނުފެނޭ. އަޅުގަނޑަށް ފެނޭ އަތުގަ އަދި ޕްލާސްޓަރެއް އަޅަން އުޅޭތަން، އިންޖަރީއާ ހެދި ކަންނޭނގެ ބޮޑަށް. އެހެންކަމުން ކޯޗުގެ މަގާމުގަ މިވަގުތު މިހުންނެވީ އާދެ ބީޖީގެ ހުނަރުވެރި ކުޅުންތެރިއެއް ސޮލާ. އާންމު ނަމުން ނަމަ ސަލާސް. އަދި އަނެއްކޮޅުގަ މިހިރީ އާދެ އަޅުގަނޑުމެންނަށް ޓީނޭޖުން ފެންނަ ތަޖުރިބާކާރު ހުނަރުވެރި ކޯޗެއް ނައިޓު. ފުރިހަމަ ނަމެއް ނޭނގެ. އާދެ ރޭގަނޑުގަ ކުޅެންޏާ ނައިޓު ހުންނާނެ. އާދެ ޕަންކް ނެކްސްޓް ލެވެލް މިއޮތީ ބާތްޑޭ ބޯއިއަކާ އެކު މިރޭގެ މެޗަށް މިއޮތީ ވަދެ. ފުރަތަމަ ކުޅުންތެރިޔާ އާދެ ބީޖީ ނިއު ޖެނެރޭޝަން އެތެރޭގަ ޖާޒީ ނަމްބަރު 1 މިއޮތީ. ޕަންކް ނެކްސްޓް ލެވެލްގެ ޖާޒީ ނަމްބަރު 1. ދުވެލާފަ ފޭބީ. އަދި މިއޮތީ ޖާޒީ ނަމްބަރު 5. މިއޮތް ދުވަނީ، ދުވެލާފަ ފޭބި. މިއޮއްވަނީ ބާތްޑޭ ބޯއި ޗިޕޭ. ހޯ! ސަޕްރައިޒް! ފުރަތަމަ ވެސް ބާތްޑޭ ސަޕްރައިޒެއް. ވެލިގަނޑަށް ލާފަ މޮޑެލި. އަދި ބީޖީގެ ފަރާތުން ދިން ބާތްޑޭ ސަޕްރައިޒެއް. ޗިޕޭ އެއްޗެކޭ ހިތަށް ނާރާތި. އަދި ފުރަތަމަ ކުޅުންތެރިޔާ މިއޮތީ އަތުލައިގަނެފަ އާދެ. ދުވެލާފަ ފޭބި ދެވަނަ ކުޅުންތެރިޔާ. 11-0 އަދި މިއޮއްވަނީ އިތުރު ކުޅުންތެރިޔާ ދުވެލާ ފޭބި. މިއޮއްވަންނަނީ އާދެ ޅަ ކުޅުންތެރިންތަކެއް ދެ ޓީމުގަވެސް މިތިބީ އާދެ. ބޮޑަށް ބެލެވޭ ގޮތުގަ 19 އަހަރުން ދަށުގެ ކުޅުންތެރިން ދެ ޓީމުގަވެސް މިއުޅެނީ. އަދި މިއަށްވުރެ އޭޖުން ކުޑަ ކުޅުންތެރިން ވެސް ޓީމުތަކުގައި އުޅުން އެކަށީގެންވޭ. ހޯ، ހޯ، ދޫކޮށްލާ. ދެވޭ ގޮތެއް ނުވި. ދެވޭ ގޮތެއް ނުވި. ދެވަނަ ކުޅުންތެރިޔާ ވެސް ހިފޭއްޓި. ދެވަނަ ކުޅުންތެރިޔާ އޮތީ ހިފާއްޓާފަ. މި ވަންނަނީ ރަނގަޅު ކުޅުންތެރި. މީ ގަހޭތަ މީ 12 ނަމްބަރު؟ ގަސްވައްޓާ. އަހާ! އެތީ ހިފާއްޓާފަ. އެކަމު ގަހެއް ވައްޓައެއް ނުލެވުނޭ. ގަސްވައްޓާ. އަދި މީކީ 19 އަހަރުގެ ކުޅުންތެރިއެއް ނޫން. މީ އަދި 15 އަހަރު ވާ ކުޅުންތެރިއެއް. މި އަހަރު 15 ވާނެ. ބޮޑު ކުޅުންތެރި. އަދި މިއޮތީ ވަދެ. ޖާޒީ ނަމްބަރު 4. 4 ނަމްބަރު މިއުޅެނީ. ކޮބާ؟ 4 ނަމްބަރު. ކުޅުންތެރިއެއް ގާގަ އަތްލަން މަސައްކަތް ކުރަނީ. އަދި އަތްލެވޭ ގޮތެއް ނުވޭ. އަދި ދުވެލާފަ ފޭބި އިތުރު ކުޅުންތެރިޔަކު މި ވަނީ. އަދި މިއޮތީ ރޮނގުދެމި ސްޓާކީނަކަށް އަރާ ބޮލުގަ އަޅިކުލައި ކޯނެއް އަޅަން. ޖާޒީ ނަމްބަރު 8. ކިހިނެއްވީ؟ ހަމަ ފުރުސަތެއް ވެސް ނުދޭ. އަދި ބީޖީ ނިއު ޖެނެރޭޝަން އެތެރޭގަ ޅަ ކުޅުންތެރިން، ދެކޮޅުގަ ވެސް ޅަ ކުޅުންތެރިން. 4 މިނެޓު 32 ސިކުންތު. 14-0. މިއޮއްވަނީ އިތުރު ކުޅުންތެރި. އަދި ކުޑަކުޑަ ޅަ ކުޅުންތެރިއެއް މީ. ޖާޒީ ނަމްބަރު 1. އަދި ވަރަށް ފާޑަކަށް ވަރަށް ސްޓައިލުގަ ކުޅޭ ކުޅުންތެރި. ހޯ! ދޫކޮށްލާ. އަވަހަށް ދޫކޮށްލާ. މާ ބޮޑު ކަމެއް ނޫން. އަވަހަށް. އަދި ނައިޓުގެ ކޯޗްކަމުގެ ދަށުގަ ފަހަރަކު ކުޅުންތެރިން މިދަނީ ވަންނަމުން. ހާ؟ މަޑުމަޑުން އައިސް އަރިމައްޗަކަށް ހުއްޓިލާ މިއޮތް ދުވަނީ ޖާޒީ ނަމްބަރު 5. ކުޅުންތެރި ގާގަ އަތްލަން. އާހާ! އޯކޭ، އޯކޭ، ދެން ހެޔޮ، ދެން ހެޔޮ. ދޫކޮށްލާ، އަވަހަށް ދޫކޮށްލާ. އާދެ، ބީޖީ މި މުބާރާތަށް އައިސް މިއޮތީ އެލިއާއިން ވިއްކާ ބްރޭންޑެއް ކަމަށްވާ ޔަމަހާ ސްޕޮންސަރުންނާއެކު. އަދި އެލިއާއިން ވިއްކަމުންދާ ބްރޭންޑެއް ޔަމަހާ. އާންމުކޮށް ފެންނަނީ ހަމަ ބީޖީގެ މި ބްރޭންޑް. އަދި ޔަމަހާ ބްރޭންޑުގެ ސްޕޮންސަރުންނާއެކު އޮންނަތަން. މިއޮން އުޅެނީ ނޫން، ދުވެލާ ފޭބި މިއޮއްވަނީ. ޖާޒީ ނަމްބަރު 4. އަދި ބީޖީ ނިއު ޖެނެރޭޝަން އެތެރޭގަ މިއޮތީ. ހަ، ހަ، އެއޮތީ. އެއޮތީ ހިފައްޓާފަ. އައްޔަތަ މިއުޅެނީ ކޮނޑުގަ ބޭންޑެއް އަޅަން، ގާޑެއް އަޅަން. އައްޔަ ދޯ އެއީ؟ ޖާޒީ ނަމްބަރު 3. އަދި 3 މިނެޓު 51 ސިކުންތު، 17-0. ބާކީ މިތިބީ ތިން ކުޅުންތެރި. ވަނީ. މިއޮތީ. ހޯ! ހަމަ އެންމެ ކުޅުންތެރިޔަކަށް ވެސް ދާން ފުރުސަތެއް ނުދޭ. އަދި ބީޖީގެ ބޮޑު ޓީމު ގޮތަށް ކުޑަ ޓީމުވެސް ހަމަ އެކެއްގެ ކޯޗުކަމުގެ ދަށުން އެ ޓްރޭނިންއާ އެއްކޮށް މިއޮތީ މުބާރާތަށް މި ހިސާބަށް އައިއްސަ. 3 މިނެޓު 45 ސިކުންތު، ބާކީ ދެ ކުޅުންތެރި. ކޮބާ ނައިޓު ކިހިނެއް ހަދަނީ؟ ކުޅުންތެރިން ދިރުވާ. ކުޅުންތެރިން ދިރުވާ މި ގޭމުން ޕޮއިންޓެއް ވެސް ހޯދަން ޖެހޭނެ. މިއޮތީ 9 ނަންބަރު. ޖާޒީ ނަންބަރު 9 މި އުޅެނީ. ދުވެލާފަ ފޭބި މިއޮއްވަނީ. މީ 11ތަ؟ 11 ނަންބަރު މި އުޅެނީ ވަދެ. ކުޅުންތެރިޔަކު ގޮވައިގެން ދާން މަސައްކަތް ކުރޭ، ކުޅުންތެރިޔަކު ގޮވައިގެން ދޭ. އަދި މިއޮތީ 18 ސުމެއްގަ ކުޅުންތެރިޔަކު ގޮވައިގެން ދޭ. ފޭބި މިއޮއް ވަންނަނީ އަނެއްކާވެސް. ޖާޒީ ނަންބަރު 8. 9. ޖާޒީ ނަންބަރު 9 މި އުޅެނީ. އަދި ކުޅުންތެރިއެއް ގައިގަ އަތެއް ނުލެވޭ. 3 މިނެޓު. މިއޮއްވަނީ އަނެއްކާވެސް. 11 ނަންބަރު މިއޮތީ ވަދެ. އަދި 11 ނަންބަރު ކުޅުންތެރިޔަކު ގޮވައިގެން ދާން ވަރަށް މަސައްކަތް ކުރާހެން ހީވަނީ. ދެ ކުޅުންތެރިންނަށް ވެފަ މިއޮތީ. އަދި 9އަކާ 11އާ މިހާރު މި ތިބީ ނުބައި ނުވެ. އަދި ކުޅުންތެރިއެއް ގައިގަ އަތްލާން، އަތްލާފަ ދެން ތިބި ކުޅުންތެރިން ދިރުވަން މަސައްކަތް ކުރޭ. ވަގުތު އެބަ އެއްބައިވަރު. އަދިވެސް ދެ ކުޅުންތެރިން ކުރި މަސައްކަތެއް މުޅި ޓީމަށް ވެސް ފެންނާނެ. ހަމަ ދެ ކުޅުންތެރިންގެ ތެރެއިން ކުޅުންތެރިޔަކު ބީޖީގެ ނިއު ޖެނެރޭޝަންގެ ކުޅުންތެރިޔަކު ގޮވައިގެން ދިޔާމަ މީތި. އޭތި ދޫކޮށްލާ. އަވަހަށް ދޫކޮށްލާ، އަވަހަށް ދޫކޮށްލާ. އެންމެ ކުޅުންތެރިޔަކަށް ވިޔާ ދެ 9 ނަންބަރު އެކަނި މިއޮތީ. 2 މިނެޓު 28 ސިކުންތު، 19 ސުމެއް. ދެ ޓައިމް އައުޓެއް މި ނެގީ. 30 ސިކުންތުގެ ޓައިމް އައުޓް. 30 ސިކުންތުގެ ޓައިމް އައުޓަކަށްފަހު، އަދި ބީޖީ އަނެއްކާވެސް އެތެރެ ކުޅުމަށް ނުކުންނާނެ. އަދި 19 ސުމެއް. ކޮބާތަ ޕަންކު ކޮބާހޭ؟ ހާދަ އަޑުމަޑޭ ކުޅުންތެރިންނާ ގޮތަށް ތިބީ. ކޮބާ ޕަންކު؟ ކޮބާ ބީޖީ؟ ބީޖީ އެބައި. މިއޮތީ 9. ޖާޒީ ނަންބަރު 9 މިއޮތީ އަރަން ތައްޔާރަށް ދުއްވާދޭ. މިއޮއް ދުވެލި. މިއޮއް ދުވަނީ ކޮބާ ކުޅުންތެރިޔަކު ގޮވައިގެން ދާން މަސައްކަތް ކުރޭ. ކޮންމެ ދިމާއަކުން ވެސް އަރާ ފޭބޭނެ މިހާރު. އޯހޯ. ފުރުސަތެއް ވެސް ނުދިން. 20 ސުމަކުން ފުރަތަމަ ގޭމު. ދެ ބީޖީ އެތެރޭ ގޮވައިގެން ފުރަތަމަ ގޭމު. ހުރިހާ ކުޅުންތެރިން ނުބައިކޮށް މިއޮތީ ފުރަތަމަ ގޭމު ކާމިޔާބުކޮށްފަ. މިއޮއްވަނީ ފުރަތަމަ ކުޅުންތެރިޔާ ޖާޒީ ނަންބަރު 10. ޖާޒީ ނަންބަރު 10 މިއޮއްވަނީ އެތެރޭ މިއޮއް އުޅެނީ އަދި. އަދި ހަމަ ކުޅުންތެރިއެއް ގައިގަ އަތްލަން މަސައްކަތެއް ނުކުރޭ. ހަމަ ދުވަނީ އަދި ހަމަ ރަނގަޅަށް ދުވެލާފަ ވަރުބަލިވާވަރު ކޮށްލާފަ މި ފޭބީ. މިއޮއްވަނީ ޖާޒީ ނަންބަރު 2. 2 ނަންބަރު ކުޅުންތެރިޔާ މިއޮތީ ވަދެ. އަދި މިއޮއްވަނީ އަނެއްކާވެސް ޖާޒީ ނަންބަރު 6 ދުވެލާ ފޭބި. މިއޮއްވަންނަނީ ޖާޒީ ނަންބަރު 14. ދުވެލާފަ ފޭބި. މިއޮއްވަންނަނީ 7. މިއޮތީ ޖާޒީ ނަންބަރު 7. ހޯ! ދެވޭ ގޮތެއް ނުވި. ޖާޒީ ނަންބަރު 7ކަށް ދެވޭ ގޮތެއް ނުވި. އެއޮތީ ހިފަހައްޓާފަ. ޝިނާހުތަ މިއޮއް އުޅެނީ؟ 15 ނަންބަރު މޯޑު މުހައްމަދު ޝިނާހު. އަދި ފަސްޓް އެއިޑް ބޭނުންވާ ކަމުގަ ވަނީ ނަމަ، ފަސްޓް އެއިޑް ބޭނުންވާ ކަމުގަ ވަނީ ނަމަ، އަވަހަށް ބޭރަށް ނުކުމެ ފަރުވާ ހޯދުމަށްފަހު ކުޅުމު ތެރެއަށް އެނބުރި އަންނަންވީ. ފަސްޓް އެއިޑް ބޭނުންވާ ކަމުގަ ވަނީ ނަމަ، އަވަހަށް ބޭރަށް ނުކުމެ ފަރުވާ ހޯދުމަށްފަހު ކުޅުމު ތެރެއަށް އާދެވޭ ގޮތަށް އޮންނާނެ. އެހެންކަމުން ކުޅުންތެރިންނާ އޮފިޝަލުންގެ މައުލޫމާތަކާ ދަންނަވާލަން. އަދި ކުޅުންތެރިޔަކު ވެއްޓިފަވާ ނަމަ، ރެފްރީން އެ ކުޅުންތެރިޔަކަށް އިރުޝާދު ދިނުމަށްފަހު އަނެއްކާވެސް ކުޅުން ފެށޭނެ. އަދި އެއް ކުޅުންތެރިޔަކު، އަދި ޖާޒީ ނަންބަރު 7 މިއޮތީ ބީޖީ ނިއު ޖެނެރޭޝަންގެ 7 ނަންބަރު މިއޮތީ ހިފަހައްޓާފަ. އިތުރު ކުޅުންތެރިޔަކު، އަދި ސަލާސްގެ ކޯޗުކަމުގެ ދަށުން މިއޮތީ ޖާޒީ ނަންބަރު 13. 13 ނަންބަރު މިއޮތީ ވަދެ. އަދި ދުވެލާފަ 13 ނަންބަރު ފޭބީ. މިއޮއް ވަންނަނީ ޖާޒީ ނަންބަރު 8، 6 ދުވެލާ ފޭބި. މިއޮތީ 10 ނަންބަރު. 10 ނަންބަރު މިއޮތީ. ކޮބާ؟ އަހޯ! ދޫކޮށްލާ، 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 ދޫކޮށްލާ. ދޫކޮށްލާ، އަވަހަށް ދޫކޮށްލާ. އަދި ޕަންކް ނެކްސްޓް ލެވެލް. އަދި 12. އަދި މޮޅު ކުޅުމެއް އެތެރޭގަ ގޭމުގަ ޕަންކުން މި ކުޅެނީ. ބޭރުން މި އަރަނީ. އަނެއްކާވެސް ބީޖީ ކުޅުންތެރި މިއޮތީ. ޖާޒީ ނަމްބަރު 5. ދިގު ކުޅުންތެރިން މި އުޅެނީ. ޖާޒީ ނަމްބަރު 5. އަދި ދުވެލާފަ ކުޅުންތެރިއެއްގެ އަތެއް ނުލެވި ފޭބީ މި ވަންނަނީ. މިއޮތީ 9 ނަމްބަރު. އަދި ބީޖީގެ 9 ނަމްބަރު ދުވެލާފަ ފޭބީ ކުޅުންތެރިއެއްގެ އަތެއް ނުލެވި. ހަމަ މި އުޅެނީ. އޯހޯ! ދެވޭ ގޮތެއް ނުވި. ދެވޭ ގޮތެއް ނުވި، އޮތީ ހިފަހައްޓާފަ. އަދި ދެވޭ ގޮތެއް ނުވި. އަދި ޕަންކުން ބުނަނީ އެތެރެ ގޭމު ހޯދާނަމޭ. އެތެރެ ގޭމު ކާމިޔާބު ކުރާނެ. ކޮބާ ފަސްޓް އެއިޑް ކޮބާ؟ ކޮބާ ޕަންކު ފަސްޓް އެއިޑް؟ ޕަންކުގެ ފަސްޓް އެއިޑް. އަވަހަށް ދުވެލާ ކުޅުންތެރިޔާއާ ހަމަޔަށް. އަދި މިދިމާލު ރިންގަށް ބޭރަށް ނުކުމެލާ، ރިންގަށް ބޭރަށް ނުކުމެލާ. އަދި ފަސްޓް އެއިޑަށް ގޮވައިފި ހިނދެއްގަ ދެން ޖެހޭނެ ކުޅުންތެރިޔާ ބޭރު ވެފަ، ދެން އެތެރެއަށް ވަންނަ. އަދި އެހެން ކުޅިވަރުގެ ގަވާއިދު އޮންނަ ގޮތަށް ފަރުވާއެއް ހޯދައިފި ނަމަ، ނުވަތަ ފަސްޓް އެއިޑަށް ގޮވައިފި ނަމަ، ޖެހޭނެ ފަރުވާ ލިބިގަތުމަށްފަހު އަނެއްކާވެސް އެތެރެއަށް ވަންނަ. މަޑުކޮށްޗޭ ރެފްރީ. އަދި އަނެއްކާވެސް ކުޅުން ފެށިގެން މިދަނީ. އަދި 4 މިނެޓު 21 ސިކުންތު 13 ސުމެއް. އެތެރެއިން ކުޅެމުންދާ ޕަންކް ނެކްސްޓް ލެވެލް މިއޮތީ 13 ޕޮއިންޓާއެކު. ބޭރުން ކުޅެމުންދާ ބީޖީން އަދި ޕޮއިންޓެއް. މިއޮތީ 15 ނަމްބަރު މަތި. ކޮބާ ކުޅުންތެރި ގޮވައިންދޭ. 15 ނަމްބަރު. އަހާ! ކޮބާ؟ ނޫން، ދެވޭ ގޮތެއް ނުވި. ކުޑަހެންވޭރު މެންޒޯލާގެ އޮފިޝަލަކު، ކުޑަހެންވޭރު މެންޒޯލާގެ އޮފިޝަލަކު، އޮފިޝަލުންގެ މޭޒަށް ހާޒިރުވުމަށް ދަންނަވަން. މިއޮއްވަނީ އަނެއްކާވެސް. މިއޮތީ 14 ނަމްބަރު ބޮޑު ކުޅުންތެރިއެއް މީ. އާދެ. ހަށިގަނޑުގެ ގޮތުން ބޮޑު ކުޅުންތެރިއެއް، އެހެންނަމަވެސް އޭޖަށް ބަލާއިރު ޅަ ކުޅުންތެރިޔަކާ ވައްތަރި. މިއޮއްވަނީ އަނެއްކާވެސް. ޖާޒީ ނަމްބަރު 5. މީ އޭޖުން ވެސް ބޮޑު ކުޅުންތެރިއެއް ހީވަނީ ބޮޑަށް. ޖާޒީ ނަމްބަރު 5 މިއުޅެނީ. އަދި ކުޅުންތެރިޔާ ގޮވައިންދާ ވަރަށް މަސައްކަތް ކުރަނީ. އަދި ޖޯޝާ ފޯރީގެ ތެރޭގައި ޕަންކް ނެކްސްޓް ލެވެލް މިދަނީ އެތެރެ ގޭމް ޑޮމިނޭޓް ކުރަމުން. އަދި އިދިކޮޅަށް އެއްވެސް ޕޮއިންޓެއް ވެސް ނުދީ. އަދި މިއޮތީ 2 ނަމްބަރު ވަދެ. ޖާޒީ ނަމްބަރު 2. ކޮބާ ކުޅުންތެރި ގާގަ އަތްލަން މަސައްކަތް ކުރަނީ؟ ނޫން، ދުވެލާފަ ފޭބީ. މިއޮއް ވަންނަނީ، މިއޮއް ވަންނަނީ 6 ނަމްބަރު. ޖާޒީ ނަމްބަރު 6. ކޮބާ؟ ކިހިނެއް ހަދަނީ؟ އާހާ! ދޫކޮށްލާ. އަވަހަށް ދޫކޮށްލާ. އަވަހަށް ދޫކޮށްލާ. މާބޮޑު ކަމެއް ނޫން. ކޮބާ ކުޅުންތެރިޔަކަށް އަނިޔާވެއްޖެހެން ހީވަނީ ކޮންމެސް ވަރެއްގެ. އަދި 3 މިނެޓު 16 ސިކުންތު 15 ސުމެއް. އަދި އެތެރެއިން ކުޅެމުންދާ ޕަންކް ނެކްސްޓް ލެވެލް 15. އަދި އަތަށް ކޮންމެސް ވަރެއްގެ އަދި ކުރިން ވެސް ކަމެއް ވެފައިންހެން ހީވަނީ. އަދި ޓެންޓް ސްޕޯޓްސް ކްލަބް، ޓެންޓް ސްޕޯޓްސް ކްލަބްގެ ކުޅުންތެރިން ކުޑަހެންވޭރު ރިންގަށް، ޓެންޓް ސްޕޯޓްސް ކްލަބްގެ ކުޅުންތެރިންނާ އޮފިޝަލުން ކުޑަހެންވޭރު ރިންގަށް. އަދި ކުރިއަށް މިދަނީ މުބާރާތުގެ ދެވަނަ ބުރުގެ ހަތަރުވަނަ މެޗް. މިއޮތީ ޖާޒީ ނަމްބަރު 13. އަދި ކުޅުންތެރިއެއް ގާގަ އަތްލަން މަސައްކަތްކޮށް ކުޅުންތެރި ގޮވަންދޭ. ދެވޭ ގޮތެއް ނުވި. ފާރުވެސް އޮތީ ހިފަހައްޓާ. ހަމަ ހިލާ ދެވޭ ގޮތެއް ނުވި. ޖާޒީ ނަމްބަރު 13. އަދި ދުވެ ދުވެ އޮއްވާ ކުރިމަތިން އައިސް އޮތީ ބައްދާ. އަދި އަކުނެވަޔަށް ކުޅުންތެރިޔަކު ކޮބާ؟ އަކުނެވެއް ދަމާގަނެގެން. އެހެން ވެއްޖިއްޔާ ކުޅުންތެރިޔަކު އަވަހަށް ދަމާލާ. ފަސްޓް އެއިޑަށް ގޮވާލާނެ ހަމަ ތަންކޮޅެއް ބޮޑުވަރު ވީމަ. 3 މިނެޓު 5 ސިކުންތު މިއޮތީ ބާކީ. އަދި ބައިވަރު ވަގުތު އެބަ. އެހެންނަމަވެސް ސްކޯ މި ފެންނަނީ 16-0. ތިބެން ޖެހޭނެ މިހާރު ހަތަރު ކުޅުންތެރިން ނުބައި ނުވެ. އަދި މަސްއޮޑި ޓައިޓަންސް، މަސްއޮޑި ޓައިޓަންސްގެ ކުޅުންތެރިން ސްކްރީން ބިއްދޮރުގަވާ، ކުޅުންތެރިންނާ އޮފިޝަލުން ސްކްރީން ބިއްދޮރުގަވާ ރިންގަށް އައުމަށް ދަންނަވަން. މަސްއޮޑި ޓައިޓަންސްގެ ކުޅުންތެރިންނާ އޮފިޝަލުން ރިންގު ބިއްދޮރުގަ، އާދެ، މި ސްކްރީން ބިއްދޮރުގަވާ ރިންގަށް އައުމަށް ދަންނަވަން. މަސްއޮޑި ޓައިޓަންސްގެ ކުޅުންތެރިންނާ އޮފިޝަލުން. މިއޮތީ. ހޯ، ހޯ، ހޯ! ނޫން، ނޫން. ކޮބާ ބީޖީ ކިހިނެއް މި ހަދަނީ؟ އެތެރެ މިއޮތީ ޕަންކް ނެކްސްޓް ލެވެލް. އާދެ، މިއޮތް ދަނީ ފަހަރަކު ކުޅުންތެރިއެއް، ފަހަރަކު ކުޅުންތެރިއެއް. ދަ ޓެންޓް ސްޕޯޓްސް ކްލަބް، އާދެ، ޓެންޓް ސްޕޯޓްސް ކްލަބްގެ ކުޅުންތެރިން ކުޑައެންވޭރު ރިންގަށް، މަސްއޮޑި ޓައިޓަންސްގެ ކުޅުންތެރިން ސްކްރީން ބިއްދޮރުގަވާ ބައިބަލާ ރިންގަށް. އަނެއްކާވެސް ކުޅުންތެރިޔަކަށް ކޮންމެސް ވަރަކަށް އަނިޔާއެއް ވެއްޖެހެން ހީވަނީ. އަދި ފަސްޓް އެއިޑަށް އެދިފަ ކަމުގަ ވަނީ ނަމަ ރިންގު އެތެރެއިން ފަސްޓް އެއިޑުގެ އެހީއެއް ބޭނުންފުޅުވެއްޖެ ހިނދެއްގަ ފަސްޓް އެއިޑް ހޯދުމަށް ފަހު އެ ކުޅުންތެރިޔަކު ރިންގުން ބޭރަށް ނުކުންނަން ޖެހޭނެ. ގަވާއިދު ބުނާ ގޮތުން ނުކުމެފަ ފަރުވާ ހޯދުމަށް ފަހު އަނެއްކާވެސް ދެން ނުވަތަ ކުޅުން ކުރިއަށް ގެންދިއުމަށް ފަހު ދެން ލިބޭ ވަގުތެއްގަ ކުޅުންތެރިޔާއަށް އެތެރެއަށް އާދެވޭނެ. މިއޮތީ ޖާޒީ ނަމްބަރު 5 ދިގު ކުޅުންތެރިއެއް. މިއޮއްވަނީ ޖާޒީ ނަމްބަރު 5. އަދި އެތެރެއިން ކުޅެމުންދާ ޕަންކް ނެކްސްޓް ލެވެލް، އާދެ، ކުޑަ ޅަ ކުދިންތަކަކާއެކު އާދެ ކުޅެމުން މިދަނީ. އަދި މިއޮތީ ބޮޑު ކުޅުންތެރި، މިއޮތީ ޖާޒީ ނަމްބަރު 14. 14 ނަމްބަރު މި އުޅެނީ. އަދި ކުޅުންތެރިއެއް ގާގަ އަތްލެވޭ ގޮތެއް ނުވެ ދުވެލާ ފޭބި. މިއޮއް ވަންނަނީ. މިއޮތީ 9 ނަމްބަރު. އަދި ޖާޒީ ނަމްބަރު 9. އާ! އެދިޔައީ. އެދިޔައީ ކުޅުންތެރިއެއް ގޮވައިގެން. އެހެންވީމަ 1-16. 2 މިނެޓު 4 ސިކުންތު ބާކީ އެބަ. ކުޅުންތެރިޔަކު ދިރުނީ. 16-1. މަސްއޮޑި ޓައިޓަންސްގެ އޮފިޝަލަކު ހުރިނަމަ އަޅުގަނޑު އޮފިޝަލް މޭޒާ ހަމަޔަށް އައިސްދިނުމަށް ދަންނަވަން. މަސްއޮޑި ޓައިޓަންސްގެ އޮފިޝަލަކު. އަދި މިއޮއް ވަންނަނީ މިހާރު މިއޮތީ ޖާޒީ ނަމްބަރު 11. އަދި މީ ދެންމެ ދިރުނު ކުޅުންތެރިޔާ މިއޮތީ. އަހާ، އެދިޔައީ. އެދިޔައީ ކުޅުންތެރިޔަކު ގޮވައިގެން. ޖާޒީ ނަމްބަރު 11 މިދިޔައީ ކުޅުންތެރިޔަކު ގޮވައިގެން. އަނެއްކާވެސް ކުޅުންތެރިޔަކު ދިރުނީ. 1 މިނެޓު 55 ސިކުންތު. 15-2. އަދި މިއޮތް ވަގުތު ތެރޭގަ ނަތީޖާ އަނބުރާލަން ބޭނުން ކަމުގަ ވަނީ ނަމަ އަދި ހޯ! ދެވޭ ގޮތެއް ނުވި. ދެވޭ ގޮތެއް ނުވި. އަދި މި ނަތީޖާގަ ބީޖީން ނަތީޖާ އަނބުރާލަން ކަމުގަ ބޭނުން ވަނީ ނަމަ އަދި 14 ޕޮއިންޓް އަދި ވަނީ. މިއޮތީ 14 ނަމްބަރު ދުވެލާ ފޭބީ. މިއޮއް ވަންނަނީ، މިއޮއް ވަންނަނީ ކޮބާ 2 ނަމްބަރު؟ ޖާޒީ ނަމްބަރު 2 މިއޮއް ދަނީ. އާހޯ! 2 ނަމްބަރު ވެސް ދުވެލާފަ ފޭބީ. މިއޮއް ވަންނަނީ. މީ އެއްކަލަ 11 ނަމްބަރު. މި ކުޅުންތެރިޔާ މީ ސަމާލުވާން ޖެހޭ ކުޅުންތެރިޔާ މި އުޅެނީ. ހޯ ހޯ! ދިޔައީ. އެ ދިޔައީ އަނެއްކާވެސް ކުޅުންތެރިޔަކު ގޮވައިގެން. މަޑުމަޑުން ގޭމުގެ ސްޕީޑު އަވަސްވެ އާދެ، ކުޅުންތެރިންނަށްވެސް ބައެއް ހާލަތްތަކުގަ މިސްޓޭކު ހެދޭތަން ފެނޭ. 1 މިނެޓު 31 ސިކުންތު މިއޮތީ ބާކީ. މިއޮއް ވަންނަނީ، މިއޮއް ވަންނަނީ ކޮބާ 2 ނަމްބަރު؟ ޖާޒީ ނަމްބަރު 2 މިއޮއް ދަނީ. އާހޯ! 2 ނަމްބަރު ވެސް ދުވެލާފަ ފޭބީ. މިއޮއް ވަންނަނީ. މީ އެއްކަލަ 11 ނަމްބަރު. މި ކުޅުންތެރިޔާ މީ ސަމާލުވާން ޖެހޭ ކުޅުންތެރިޔާ މި އުޅެނީ. ހޯ ހޯ! ދިޔައީ. އެ ދިޔައީ އަނެއްކާވެސް ކުޅުންތެރިޔަކު ގޮވައިގެން. މަޑުމަޑުން ގޭމުގެ ސްޕީޑު އަވަސްވެ އާދެ، ކުޅުންތެރިންނަށްވެސް ބައެއް ހާލަތްތަކުގަ މިސްޓޭކު ހެދޭތަން ފެނޭ. 1 މިނެޓު 31 ސިކުންތު މިއޮތީ ބާކީ. އެތެރެއިން ޕަންކް ނެކްސްޓް ލެވެލް. ބޭރުން ބީޖީ ނިއު ޖެނެރޭޝަން. ކޮބާ ޕަންކު، ޕަންކު ކޮބާ، ޕަންކު ކޮބާ؟ ކޮބާ ބީޖީ، ބީޖީ؟ އާދެ، ދެ ޓީމުގެ ސަޕޯޓަރުން އާދެ، ވަރަށް ފޯރިއާ ޖޯޝާއެކު ޓީމަށް ސަޕޯޓް ދެމުން މިގެންދަނީ. އާދެ، މީ ބައިބަލާގަ އަބަދުވެސް ފެންނާނެ ފޯރި ގަދަކޮށް މިދަނީ. ކުޅުންތެރިން ވެސް އެހާމެ ފޯރީގަ ސަޕޯޓަރުންނާއެކު، ސަޕޯޓަރުން ވެސް އެހާމެ ފޯރީގަ ކުޅުންތެރިންނާއެކު. މިއޮއް ދަނީ ޖާޒީ ނަމްބަރު 7. މިއޮތީ 7 ނަމްބަރު ވަދެ. ކޮބާ؟ ހޯ! ހޯ! ތިހެން ނާދާ. މަޑުމަޑުން، މަޑުމަޑުން މިއޮއް ބީޖީން އެތެރެ ތިބި ކުޅުންތެރިން ނުބައިކޮށް ތިހެން ނަހަދާ. ތަންކޮޅެއް ވިސްނާ. 1 މިނެޓު 12 ސިކުންތު. 1 މިނެޓު 12 ސިކުންތު. ވަންނަނީ ޖާޒީ ނަމްބަރު 14. ދުވެލާފަ ފައިބައިން ދިޔައީ. މިއޮއް ވަންނަނީ ޖާޒީ ނަމްބަރު 2. ދުވެލާފަ ފައިބައިން ދިޔައީ. މިއޮތީ ކޮބާ؟ ހޯ! ދިޔައީ 15 ނަމްބަރު ވެސް. 15 ނަމްބަރު ވެސް މިއޮއް ދިޔައީ ކުޅުންތެރިޔަކު ގޮވައިގެން. ވިސްނާ، ވިސްނާ. ޕަންކް ވިސްނާ. ޓައިމް އައުޓެއް ބޭނުންވެގެން. އަދި ޓައިމް އައުޓެއް މިނެގީ. 30 ސިކުންތު ލިބޭނީ ޓައިމް އައުޓަކަށް. އަދި 1 މިނެޓު 2 ސިކުންތު މިއޮތީ ބާކީ. 13-5. އަދި ކުރިއަށް އޮތް މެޗުގަ ބައްދަލު ކުރާނީ ކުޑަހެންވޭރު މެންޒޯލާ އަދި ލޮރެންޒޯ ސްޕޯޓްސް ކްލަބް. މެންޒޯލާ މިހާރު މިއޮއް ވަންނަނީ މަޑުމަޑުން އެތެރެއަށް. ދަ ލޮރެންޒޯ ސްޕޯޓްސް ކްލަބް ބައިބަލާ މައިދާނަށް ހާޒިރުވުމަށް ދަންނަވަން. މިއޮއް ވަނީ. މިއޮތީ ޖާޒީ ނަމްބަރު 11. މީ ވިސްނަންޖެހޭ ކުޅުންތެރިއެއް. މީ ޕަންކް ނެކްސްޓް ލެވެލް. މީ ބީޖީން ވިސްނަންޖެހޭ ކުޅުންތެރިއެއް. އެދިޔައީ. އެދިޔައީ މިފަހަރު ވެސް ކުޅުންތެރިޔަކު ގޮވައިގެން. އެހެންވެ މި ބުނަނީ ވިސްނަންޖެހޭ ކުޅުންތެރިޔާއޭ. އަދި ޕަންކް ނެކްސްޓް ލެވެލް. ހަހޯ! މިފަހަރު ވެސް އެދިޔައީ. އަދި 45 ސިކުންތު ބާކީ މިއޮތީ. މިފަހަރު ވެސް އެދިޔައީ ކުޅުންތެރިޔަކު ގޮވައިގެން. ނަތީޖާ އެހެންވީމާ އެތެރެއަށް 11، ބޭރުން 7، ބީޖީ 7. އަދި ބީޖީއަށް 7، އެތެރެއިން ކުޅެމުންދާ ޕަންކް ނެކްސްޓް ލެވެލް 11. އަނެއްކާވެސް މިއޮއްވަނީ އެއްކަލަ 11 ނަމްބަރު. ޖާޒީ ނަމްބަރު 11 ވަދެފަ އެދިޔައީ. މިފަހަރު 15 ނަމްބަރު ކުޅުންތެރިޔާގެ ޖާޒީގަ ހިފަހައްޓާލާފަ. އަދި ރިޕްލޭ ބެލުމަށް އެބައެދޭ. އެހެމަ ދެ ޓީމުން ވެސް އެއް އޮފިޝަލަކު، ދެ ޓީމުން ވެސް އެއް އޮފިޝަލަކު އަޅުގަނޑުމެން ރިޕްލޭ ބަލާ މޭޒު ކައިރިއަށް. އަދި އެއް ކުޅުންތެރިޔަކު ގެންދިޔަ ކަމަށް ރެފްރީން ބުނަނީ، ބީޖީން މި ބުނަނީ ދޭ ކަމަށް. އެހެންކަމުން ރިޕްލޭ ބެލުމަށްފަހު އަޅުގަނޑުމެން އިތުރަށް ދެން ކުރިއަށް ދާނެ ގޮތާ ބެހޭ ގޮތުން ދަންނަވާލާނަން. އެހެމަ ދެ ކުޅުންތެރިން އަދި މެދުތެރޭގައި 15 ނަމްބަރު އަދި އަދި ބީޖީން އެ ފުރުސަތު ނެންގެވި ގޮތަށް އަޅުގަނޑަށް ހީވަނީ ހަމަ ޕަންކް ނެކްސްޓް ލެވެލްއަށް ވެސް އަދިވެސް އެ ޓީމަށް ވެސް ވީޑިއޯ ބަލާލުމުގެ ފުރުސަތު ލިބޭނެހެން. އެ ކޮންމެ ޓީމަކަށް ވެސް މެޗެއްގަ ދެ ރިޕްލޭ ބެލުމުގެ ފުރުސަތު ލިބޭތީވެ. އެކަމަށް ސުވާލު އުފެދޭ ކަމުގަ ވަނީ ނަމަ، ޕަންކް ނެކްސްޓް ލެވެލްއަށް ވެސް ވީޑިއޯ އަދި އެއްފަހަރު ބަލާލުމުގެ ފުރުސަތު ލިބިފަ ވާނެހެން އަޅުގަނޑަށް ހީވަނީ. އަދި މުބާރާތަށް ގެނެވުނު ގަވާއިދުތަކާ އެއްގޮތަށް ޓީމުތަކުން ވެސް ބޭނުންވާ ގޮތަށް އާދެ، މެޗެއް ހިނގަމުންދާ ވަގުތު ކޮންމެ ޓީމަކަށް ވެސް ދެ ރިޕްލޭ ބަލާލުމުގެ ފުރުސަތު ލިބިގެންވޭ. އެހެންކަމުން އަދިވެސް ރިޕްލޭ ބަލަން ބޭނުންފުޅު ވަނީ ކަމުގަ ވަނީ ނަމަ، އަދި ފުރަތަމަވެސް އޮތީ ޕަންކުން ރިޕްލޭ ބެލުމަށް އަދި އެއް ފުރުސަތު އިނުމާއެކު، ދެ ޓީމުގެ ވެސް ދެ އޮފިޝަލުންނާ އެކު،